เลาะเบิ่งต้นอ่อนเนาะจ้ะ ต้นอ่อนมันสำปะหลัง ต้นบ่เกิดก็มี เกิดบ่ทันกันก็มี แถวนี้บ่เกิดหลาย กดเบิ่งแล้วมันเกิดซ้า เกิดขึ้นมาซ้า เสียบไว้เลิก ดินยามนี้มันแห้งมันลมเนาะ บ่ทันกันดอก เบิ่งจั่งซี้ จั่งซี้บ่เป็นตาเกิดก็เกิดเด้นี่ แห้งคัก แต่ว่ามันบ่แห้งอยู่ทางใต้ มันซุ่ม เกิดขึ้นมาคือเก่า แต่มันเกิดซ้า นี่เกิดขึ้นมาก็เป็นใบหยิกใบด่าง เนี่ยคันก้นต้นสิเกิด หาได้ถ่าโดน เกิดขึ้นมาแล้วก็งามไว อันนี้มันก้านแดงมาแต่ไสวะ